예, 그렇다면 네. 그 당시에 그 최용신이 여성이었는데 네. 사회적 편견이 아주 심했다고 그랬잖아요. 네. 그런데 어떻게 그 여성으로서 그 시대 그런 편견들을 극복하고 일생을 농촌 계몽운동에 이렇게 헌신할 수 있었을까? 그건 최용신의 삶의 원동력이 그분의 그 힘은 그 새벽 기도에서 왔다고 얘기를 해요. 새벽 기도에서 왔다고 얘기를 해요. 네. 그걸 몰랐네. 그래서 이분은 그 당시 사람들에 의하면 늘 기도하는 분이었던 걸로 기억되고 있고요. 철저하게 기도 생활을 했던 이런 것들 때문에 최용신을 단순한 민족운동가가 아니라 기독교적인 관점에서 재조명해야 된다라는 그런 필요성의 이유고 되고 있습니다.